మీరు మమ్మల్ని ప్రేమిస్తూ కాపాడి రక్షించి మరి ఈ దినం వరకు మాకు ఆయుష్ను పొడిగించి మమ్మల్ని కాపాడిన విధానానికి తెలుస్తున్నాము. ఈ ప్రత్యేకతమైనది ప్రభు ఎందు నిమిత్తం అంటే ఈ ఆరాధన కూటాన్ని ఏర్పాటు చేసిన అందరిని బట్టి నేను స్తుతిస్తున్నాము. ఇంతవరకు మరి పాటల ద్వారా మీరు మహిమ పొందినందుకు ఘనత చెల్లిస్తున్నాము. ఇప్పుడు వాక్యం చెప్తున్నటువంటి నాయన మిమ్మల్ని బట్టి నీకే వందనాలు. వాటిలో మరుగుపరిచి మాకు కావలసినటువంటి మరి యొక్క మీ యొక్క వర్తమానాన్ని మాకు అందించమని ఆయనని మీరే మాట్లాడి మాకందరికీ ఏ వర్తమానాన్ని అయితే చేస్తున్నారో వాటి ద్వారా మేమందరము మరి విని విడిచిపెట్టక గ్రహించి వాటి ప్రకారంగా నడుచుకునే భాగ్యాన్ని మాకు దయచేయమని అనుకుంటున్నాం. మరి ఈ సంవత్సరపు చివరి దినాల్లో మేము ఉంటుండగా ప్రభువ మీరే మమ్మల్ని అందరినీ మీ కాపుదలను భద్రపరచమని అనుకుంటున్నాము. మరి మీరే ఇప్పుడు మాతో మాట్లాడండి ప్రభువ. చెప్పనైనటువంటి వాక్యాన్ని మా హృదయంలో భద్రపరుచుకున్న కృపను అనుగ్రహించుకొని ఈ కొద్ది అన్నప్పుడు మా ప్రభువును రక్షకుడైన యేసు ప్రభు నామమున అనుకుంటున్నాము తండ్రి. కుటుంబ సభ్యులందరితో కలిసి ఈరోజు రీతిగా నిలబడి దేవుని వాక్యాన్ని పంచుకోవడానికి ఇచ్చిన ఈ తరుణాన్ని బట్టి దేవదేవునికి వందనాలు చెల్లిస్తున్నాను. కూడి వచ్చిన మీ అందరికీ నా శుభం. క్రిస్మస్ సీజన్లో మనం అందరం ఉంటున్నాము. నిజంగా దేవదేవుడు భూమి మీద పుట్టిన దినమే మనం క్రిస్మస్గా ఆచరిస్తూ ఉంటాము. ఈ క్రిస్మస్ సందర్భంలో క్యాండిల్ లైటింగ్ సర్వీస్ అని కూడా మనం జరుపుకుంటూ ఉంటాం. అత్తమ్మ ఏమనుకోకపోతే ఇక్కడ నిలబెడతారా అంటే లైట్ పడుద్ది మీ పైన. ఇక్కడ నిలబడి అక్కడ కూర్చోండి అత్తమ్మ, అక్కడ నిలబడి చెప్పండి. సారీ అత్తమ్మ అంటే లైట్ పడుద్ది చెప్పండి. చెప్పండి. క్రిస్మస్ సమయంలో మనమందరము సంఘాలలో ప్రతి సంవత్సరం క్యాండిల్ లైటింగ్ సర్వీస్ అని జరుపుకుంటూ ఉంటాము. క్యాండిల్స్ అన్నీ వెలిగించిన తర్వాత అన్ని లైట్లు ఆర్పేస్తారు. ఆర్పేసినప్పుడు నిజంగా ఆ వెలుగు ఎంతో సంతోషకరంగా ఉంటుంది, చాలా చక్కగా అనిపిస్తుంది, అందరం ఎంతో ఆనందిస్తాం. ఈరోజు నా అంశము వెలుగును గురించి చెప్పాలని ఆశిస్తున్నాను. యోహాను సువార్తలో మనకు వెలుగు చీకట్లు రెండు సాదృశ్యాలుగా మనకు కనిపిస్తూ ఉంటాయి. ఈ వెలుగును మొట్టమొదట దేవుడు ఆదికాండము 1వ అధ్యాయము 3వ వచనంలో మనం చూస్తాం. నీళ్ళపైన చీకటి అగాధ జలములపైన వ్యాపించినప్పుడు దేవుడు చూసి ఏమంటాడు, వెలుగు కమ్మని చెప్తాడు. వెలుగు కమ్మనగానే వెలుగు మంచిదైనట్టు దేవుడు చూస్తాడు. చూసి వెంటనే వెలుగును చీకటిని వేరుపరిచిన దేవుడు ప్రపంచాన్నంతా సృష్టించాలని ఆశించినప్పుడు చీకటిని వేరుపరిచిన తర్వాతనే ప్రపంచాన్నంతా సృష్టించగలిగినాడు. కాబట్టి వెలుగు చీకట్లు మనము ఈ రెండు విరుద్ధమైన పదాలు, వెలుగు చీకటి అనే పదాలు రెండు పరస్పరం విరోధమైన పదాలు. ఇప్పుడు దేవుని సత్యాలను వెల్లడించే వారికి దేవుని సత్యాలను వెల్లడించే విషయాలను మనము బైబిల్లో ఏమని చెప్తామంటే వారిని వెలుగు సంబంధులు, వెలుగు అని అంటాం. కాకపోతే యేసును నమ్మేవారికి నమ్మని వారికి మధ్య పోరాటంలో మనము ఈ పదాలను ఉపయోగిస్తుంటాం. వెలుగు చీకటి అనే పదాలను ఉపయోగిస్తూ ఉంటాం. ఈ రెండు పదాలు కూడా మనము యోహాను సువార్తలో బాగా చూడగలుగుతున్నాం. ప్రసంగి 2:14లో జ్ఞానికి కన్నులు తలలో ఉంటాయంట, బుద్ధిహీనుడు ఎక్కడ ఉంటాడు, చీకటి యందు నివసిస్తుంటాడంట. బుద్ధిహీనుడు ఎక్కడ నివసిస్తాడు, చీకటి. వెలుగు అంటే ఏమి, చీకటి అంటే వెలుగు సంబంధులు దేవుని సంబంధులని, చీకటి సంబంధులు సాతాను సంబంధులని మనం చెప్పుకుంటాం. సాతానుకు ఉండే బుద్ధి ఏమిటి, అసూయ, ద్వేషము, పగ, కలహము, తర్వాత జారత్వము, తర్వాత చీకట్లో జరిగించే కార్యాలు,
తర్వాత అవమానపరిచే కార్యాలన్నీ చేసేది ఎవరు? సాతానే. సాతాన్. కాబట్టి అవి అనుసరించే వారినందరినీ మనం ఏమంటాము? అంధకార సంబంధమైన లోకనాథులు అంటాం. అంటే సైతాన్ని వెంబడించేవారు, సైతాను పనులు చేసేవాళ్ళని ఏమంటాము? అంధకార సంబంధమైన లోకనాథులు అని పిలుస్తాం. కాబట్టి యోహాను సువార్త 12:46లో యేసుక్రీస్తు ఎందుకు వచ్చినాడు వెలుగుగా ఈ లోకానికంటే, తన యందు విశ్వాసం ఉంచే వాళ్ళు చీకటిలో నివసించకూడదని ఆయన వెలుగుగా ఈ లోకానికి వచ్చినాడు. తన యందు విశ్వాసం ఉంచే వాళ్ళను చీకటిలో నివసించకూడదని ఆయన ఈ లోకానికి వెలుగుగా వచ్చి ఉన్నాడు. తర్వాత యోహాను సువార్త 12:46లో ఏది రహస్యమందు సమస్తమును ఖండింపజేసి వెలుగు చేత వెలుగులో మనకు సమస్తము బట్టబయలుగా కనిపిస్తుంది. కాబట్టి అవన్నీ ఖండించబడే తప్పుడు మార్గాలు, తప్పుడు అన్నీ కనిపించేది వెలుగులోనే. కాబట్టి ఆ వెలుగు సమస్తాన్ని ఖండింపజేస్తుంది. కాబట్టి ఆ ప్రత్యక్షపరచబడినది ఏదో అదే వెలుగు అని మనం చెప్పుకుంటూ ఉంటాం. కాబట్టి మనం ఈ వెలుగుగా దేవుడు లోకానికి వచ్చినాడంటే అది ప్రవచనాల నెరవేర్పు అని కూడా మనం చెప్పవచ్చు. యెషయా ముందే చెప్పినాడు, మరణ ప్రదేశంలోనూ మరణ ఛాయలోనూ నివసించు ప్రజలకు వెలుగు కలిగింది అని, కూర్చుండే జనులకు వెలుగు ఉదయించెను అని యెషయా ద్వారా మనం పలికింది నెరవేర్పు అనమాట. ముందే ఇది ప్రవచనాల నెరవేర్పు అని కూడా మనం చెప్పవచ్చు. గొప్ప వెలుగు కలిగింది, చీకట్లో కూర్చున్న వారికి గొప్ప వెలుగు కలిగింది. అంటే గొప్ప వెలుగు అంటే ఎవరంటే యేసు అని అర్థం. యేసుక్రీస్తు గొప్ప వెలుగుగా మనం చూస్తున్నాం. చీకట్లో ఉండేవాళ్ళు ఎటువంటి కార్యాలు, దేవుని కార్యాలు చూడలేరు, దేవుని నుండి వచ్చే ఆశీర్వాదాలు పొందలేరు, దేవుణ్ణి మహిమపరచలేరు, చీకట్లో నివసించేవారు. కాబట్టి వెలుతురులో ఉండేవాళ్ళు దేవుడు మనకు వెలుగై ఉన్నాడు అని యోహాను సువార్త 1:5 మనము చూస్తాం. అంటే ఆయనలో ఏమాత్రము చీకటి లేదు. దేవుడు ఈ లోకానికి వచ్చింది ఎందుకు? మనల్ని రక్షించడానికి వచ్చినాడు, మనకు విమోచన దయచేయడానికి వచ్చినాడు. అపవాది సంబంధమైన కుతంత్రాల నుండి మనల్ని విడిపించడానికి యేసుక్రీస్తు వారు లోకానికి వచ్చినారు. కాబట్టి దేవునిలో ఎలాంటి చీకటి ఏమాత్రము లేదు. కాబట్టి ఆయన వెలుగులో ఉన్న ప్రకారం మనం కూడా వెలుగులో ఉండాలని ఆశిస్తున్నారు. దేవునికి మన పట్ల ఎంతో ఆసక్తి, ఎంతో మంచి ఉద్దేశాలు కలిగి ఉన్నాడు మన పట్ల. కాబట్టి ఆయన వెలుగై ఉన్నాడు కాబట్టి ఆయన అనుసరించే వాళ్ళం కూడా మనం కూడా వెలుగుగా ఉండాలని ఆయన ఆశిస్తున్నాడు. ఇప్పుడు మీరు లోకమునకు వెలుగై ఉన్నారు అని చెప్తున్నారు. ఇక్కడ మత్తయి 5:14 మీరు లోకమునకు వెలుగై ఉన్నారు అంటే దీపం వెలిగించి మనం కొంచెం కింద పెట్టాం కదా, ఎక్కడ పెడతాం? అందరికీ వెలిగించుటకై ఎత్తైన స్థలంలో పెడతాం. కాబట్టి ఈ క్రొవ్వొత్తి యొక్క స్వభావం ఏమి? అది కరిగిపోతూ ఇతరులకు వెలిగిస్తుంది. అట్లే దేవుడు కూడా తను నలగగొట్టబడి మనకు వెలుగును ప్రసాదించినాడని కూడా చెప్పవచ్చు. కాబట్టి ఆ వెలుగులో మనం నివసించాలని ఆయన యొక్క ఉద్దేశం, ఆయన యొక్క తలంపులు మన పట్ల ఎంతో ఉన్నతమైన తలంపులు కలిగి ఉన్నాడు. కాబట్టి ఇప్పుడు మనము పూర్వమందు మనం చీకటి అయి ఉన్నాం, కానీ ఇప్పుడైతే మనము వెలుగు సంబంధము అని చెప్తున్నాడు. ఎఫ్ఎస్సి 5:8 ఎఫ్ఎస్సీలకు రాసిన పత్రిక 5:8 మీరు పూర్వమందు చీకటి అయి ఇంటిరి, ఇప్పుడైతే ప్రభునందు వెలుగై ఉన్నారు. అంటే
అక్కడ వెలుగు ఫలాలు కూడా ఉన్నాయి చూడండి. 5వ అధ్యాయము ఎఫెసీయులకు రాసిన పత్రిక 5వ అధ్యాయము 9వ వచనం. వెలుగు ఫలము సమస్త విధములైన మంచితనమును, నీతి, సత్యమును వాటిలో కనబడుతున్నది. వెలుగు ఫలాలు ఏంటేంటి అంటే సమస్త విధములైన మంచితనం, నీతి, సత్యం. వెలుగు ఫలాలు ఇవి. మనం ఎఫెసీ గ్రంథము 5వ అధ్యాయము 9వ వచనంలో ఈ వెలుగు ఫలాలను చూస్తాం. సమస్తమైన మంచితనం అంటే దేవునిలో ఉండే సుగుణాలు, మంచితనాలు మనం కూడా అలవర్చుకోవాలి అని ఈ సందర్భంగా మనం మీకు జ్ఞాపకం చేస్తున్నాం. ఆయనలో ఏమున్నాయి? ప్రేమ, జాలి, కనికరము, దయ అన్నీ ఉన్నాయి కదా. అవన్నీ కూడా మనం కూడా కలిగి జీవించాలి అని, అంటే ప్రభువుకి ఏది ఇష్టమో దాన్ని పరీక్షించి మనము వెలుగు సంబంధుల వలె నివసించాలి. అంటే ఆయన ఆజ్ఞలుగా ఇక్కడ ఉండడం, ఆయన చెప్పిన మాటలు చేయడము, ఇవే ప్రభువుకు ఇష్టమైనవి. కాబట్టి వాటిని పరీక్షించి మనము ఆయన ఆజ్ఞలను గైకొని ఆయన ఆజ్ఞల ప్రకారం జీవించాలని ఆయన కోరుకుంటున్నాడు. వెలుగు సంబంధుల వలె నడుచుకోవాలి కూడా అని కూడా ఆయన ఆశిస్తున్నాడు. ఈ వెలుగు సంబంధాల వలె నడుచుకోవడం వలన అన్యోన్య సహవాసం కలిగి ఉంటాము. తర్వాత ప్రతి పాపం నుండి మనల్ని ఆయన పవిత్రులుగా చేస్తాడు. వెలుగు సంబంధిగా ఉన్నామంటే మన పాపాలను క్షమిస్తాడు, మనం అన్యోన్య సహవాసం కలవడమై ఉంటాము. కాబట్టి ఆయన ఆశ్రయించిన నరుడు ధన్యుడు అని చెప్పొచ్చు. తర్వాత మీరు లోకమునకు వెలుగై ఉన్నారు అంటే మనుష్యులు మీ సత్క్రియలను చూచి పరలోకమందున్న మీ తండ్రిని మహిమపరచినట్లు వారి ఎదుట మీ వెలుగు ప్రకాశింపనీయుడి. ఇది మత్తయి సువార్త 5:14లో మనం చూస్తాం. కాబట్టి మనలో ఉండే సత్క్రియలను చూసి ఎవరికి మహిమ కలుగుతుంది? దేవునికి మహిమ కలుగుతుంది. కాబట్టి సత్క్రియలు చూసి పరలోకమందున్న మీ తండ్రి మహిమపరచబడినట్లు వారి ఎదుట మీ వెలుగును ప్రకాశింపనీయుడి అని. ఇంకా దేవుడు మన నుంచి ఏం ఆశిస్తున్నాడంటే అపవాది జోలికి పోవద్దండి, సత్యానికి అసత్యంతో ఏం పొత్తు, క్రీస్తుకు బెలియాలతో ఏమి సంబంధం అంటున్నాడు కదా. అంటే మనము సాతాను శక్తులకు, సాతాను పనులకు దూరంగా ఉండాలి అని ఆయన యొక్క చిత్తం. కాబట్టి అవిశ్వాసులతో జోడుగా ఉండొద్దండి, నీతికి దుర్నీతితో ఏమి సాంగత్యము, వెలుగుకి చీకటితో ఏం పొత్తు అంటున్నాడు. కాబట్టి వెలుగు చీకటికి పడదు. తర్వాత నీతికి దుర్నీతికి విరుద్ధమే, క్రీస్తుకు బెలియాలతో ఏమి సంబంధం, అవిశ్వాసకి విశ్వాసకి ఏమి పాలెక్కడిది అని. కాబట్టి మనం ఏ విధంగా ఉండాలని యేసుక్రీస్తు కోరుకుంటున్నాడు? ఆయన వెలుగై ఉన్నాడు కాబట్టి మనం కూడా వెలుగులో నడచాలని కోరుకుంటున్నాడు. తర్వాత ఈ అవిశ్వాసులతో చీకటితో పొత్తు లేకుండా జీవించాలని కోరుకుంటున్నాడు. ఆయనకు ఏది ప్రీతికరమో అది చేయాలని ఆయన ఆశిస్తున్నాడు. కాబట్టి యేసుక్రీస్తు మనలో చీకటి ఉండకుండా, మనలో చీకటి ఉండడం ఆయనకు ఇష్టం లేదు. కాబట్టి మనలో చీకటి ఉండకుండా ఉండుటకై ఆయన ఈ లోకానికి వెలుగుగా వచ్చిన్నాడు. కాబట్టి అంత మాత్రమే కాదు, మనల్ని రక్షించడానికి కూడా ఆయన వచ్చి ఉన్నాడని యోహాను సువార్త 12వ అధ్యాయము 46వ వచనంలో మనం చూస్తాం. కాబట్టి దేవుని చిత్తం మీద గ్రహించి మనము నడుచుకోవాలి అనేది వెలుగు. ఇప్పుడు దుఃఖము, వేదన, బాధలు, అస్వస్థత ఇవన్నీ కూడా చీకటికి సాదృశ్యాలే. కాబట్టి ఇలాగ బాధలు, వేదనలు పడిన వాళ్ళు బైబిల్లో భక్తులు ఉన్నారు. దావీదు సౌలు చేత తరబడినప్పుడు ఎన్ని బాధలు పడినాడు కదా, అన్ని బాధలలో ఉన్నాడు. హిజ్కియా మరణకరమైన రోగం వచ్చినప్పుడు బాధపడినాడు. కాబట్టి అట్లే ఈయన యోబు కూడా అనేక శ్రమలు అనుభవించినాడు.
వీరందరూ అనుభవించి తర్వాత ఈ యథార్థవంతులకు చీకటిలో వెలుగు కలుగును అనేది మనం చూస్తాం బైబిల్లో. కాబట్టి వీళ్ళందరూ కూడా, దావీదు కూడా అన్ని బాధలు అన్నీ ఉన్నా కానీ యేసుక్రీస్తులో వెలుగును చూడగలిగినాడు ఆయన. కాబట్టి ఈ గొప్ప వెలుగును అంటే యేసుపై ఆధారపడినారు. యేసుపై ఆధారపడి స్వస్థత పొందగలిగినారు, బాధల్లో నుంచి విముక్తి పొందగలిగినారు, నష్టాల్లో కూడా రెండంతల ఆశీర్వాదాలు పొందినాడని యోగుని గురించి మనం చూస్తున్నాం. కాబట్టి దేవునిలో మనం ఉంటే ఆయన చేసే గొప్ప కార్యాలను చూడగలము, ఆయనకు మహిమ తెచ్చే వాళ్ళగా ఉండగలము, ఆయన యొక్క దీవెనలు పొందగలిగే వారంగా ఉంటాం. కాబట్టి పేతురు ఏం చెప్తున్నాడంటే, మారు మనసు పొంది పాప క్షమాపణ నిమిత్తము ప్రతివాడు యేసుక్రీస్తునామమున, ప్రతివాడు, ఒక్కరు ఇద్దరని కాదు, ప్రతివాడు కూడా మారు మనసు పొంది పాప క్షమాపణ నిమిత్తము ప్రతివాడు యేసుక్రీస్తునామమున బాప్తిస్మం పొందడం వలన అప్పుడు మీరు పొందితే అప్పుడు మనకేమొస్తుందంట, పరిశుద్ధాత్మను మనము పొందుకోగలము అని చెప్తున్నాడు పేతురు. కనుక దేవునికి ఏది ఇష్టమో అది చేసి ఆయనను తృప్తిపరిచే వారంగా మనం ఉండాలని కోరుకుంటున్నాం. వాక్యాలు నిలుస్తున్నాయి. సుశీలాంటి ప్రార్థన చేయండి. నాయన తండ్రి, ఉదయకాలం నుండి సాయంకాల సమయం వరకు నా ప్రభు మీ భద్రతని కాపుదలలో మమ్మల్ని అందరినీ చేర్చుకున్న విధానం కొరకు నా తండ్రి స్తోత్రాలు. ఇదిగో నా నాయన ధనరాజు హైలో యొక్క కుటుంబంలో చేరి నా నాయన మరి కుటుంబంతో నా నాయన మేమందరం కలిసి స్థితించుకొని చుండగా పాటల ద్వారాను మరి నా తండ్రి మరి వాక్యం ద్వారాను మేము మహిమ పొంది ఉన్నామని గ్రహించి మరి స్థుతిస్తున్నాం తండ్రి. ఇదిగో నా నాయన తండ్రి, ఇప్పుడు చెప్పిన వాక్య భాగంలో నా నాయన వెలుగు సంబంధుల వలె మేము జీవించుటకు సహాయం దయచేయమని ప్రార్థిస్తున్నాము తండ్రి. నా నాయన యేసయ్య సాధారణ సంబంధం కాకుండా ఇదిగో నా నాయన వెలుగు సంబంధులమై ఉండి తండ్రి మీకు వెలుగుగా ఉండుటకు, మీకు వెలుగయ్యేలాగా మేము నడుచుటకు సహాయం దయచేయమని ప్రార్థిస్తున్నాం. ఇక్కడ చేరిన ప్రతి బిడ్డను మీరు ఆశీర్వదించండి. ఎవరెవరు ఏ ఇబ్బందితో, ఏ ఇటుతో, ఎటువంటి బాధతో ఉంటున్నారో తండ్రి వారిని అందరినీ మరి నా నాయన మీరు తండ్రి దరి చేర్చుకొని నా నాయన వారికి తగిన సహాయం అనుగ్రహించమని ప్రార్థిస్తున్నాం. చేరి వచ్చిన బంధుమిత్రాదులందరికీ తండ్రి మీరు తోడుగా ఉండి సహాయం దయచేయమని నా ప్రభు నా రక్షకుడైన యేసు నామమున అడుగుతున్నాం తండ్రి. ఇప్పుడు క్యాండిల్స్ వెలిగిద్దాము. జసమ్మ ఈరా అందరికి తల ఒకటి లాఫిడ్ జెస్సీ అందరికి డిస్ట్రిబ్యూట్ చేయండి అన్న క్యాండిల్స్. అమ్మా ఇది వెలిగిద్దామా ఇప్పుడేనా? అంటే ఇప్పుడు పెడితే టైం అయ్యిద్ది, మనం ఫోన్ చేసినాక వెలిగిద్దామని. అంటే ఇప్పుడు టైం అయిద్దమ్మా, అందరూ ఫోన్ చేసుకున్నాక అందరికి. ఇందాక మ్యాచ్ బాక్స్ ఎవరి దగ్గర ఉంది? జస్ట్ తా దగ్గర. పాట రెడీ చేసుకున్నారా? క్యాండిల్స్ వెలిగించినప్పుడు పాట ఏం రెడీ చేసుకున్నారు? మరి తీసుకున్నారా? పంపించండి.